ทำไมตำเนื่องจำนวนดับปีเนี้ยได้คละมีได้นังกับบัดตราบันคอดคลุ้นในขนมแฮตการมวยได้เป็นกรมทำไมตำเนื่องปีกรมบอมร้องนังเวยประหากับคณีในเลือดตรองจำนวนพลหกสมัยในขนมอริชนิพนุปิงในขนมจำนำทำไมตำเนื่องต่างนู้นก็เป็นทำไมตำเนื่องได้บันปราอำเภอหังซักดัตเตอร์เลสสมัติเกตในกบาลไอร้องระบบพองได้ทำไมตำเนื่องจำนวนดับปีเนี้ยได้สมัติเกตในกบาลอริชนิบัดบังกราบการปิดเตี๊ยพลื้อเชียนโจรทั้งไงติดดับบนมีนี้ตราบันเกบังให้อัตสัญญาณได้รวมเป็นจุดวิจุนจำต้องปีไว้ดับปรามชนะแต่ดอนมาไพ่ชนะอัศรานแนทในเมสิกไดอริกาสนองการท่านกบาริทนี้บาปัญญาบรรโตบังกราบขมิตำเนืองกรอยกาเติบขอดคลุ้นขมิตำเนืองมือกร้มมีจำนวนดับปีเนี่ยได้คล้ามีนกับบัดได้นึ่งอุปกรณ์ดัดไตเตียดได้บ่มร้องทเวสกรรมเพียบวีกับจักเนียนักนองริทนีพนมเปิงแนะนำเปียสนองการท่านกบาริทนี้ลูกวิรัสในไอซองไปจักแกบ้านทลายปราบเนี่ยซาปรมิ้นในทั้งไงที่ดับบุ้นไขมีเนียนิแทมิ้นขมิตุ่มเนื้อปีกร้มบำร้องเถื่อสกรรมเพียบกับจากเนื้อในเลือดพลหกสมัยในเวลีเตียพลื้อชีนโจทั้งไงที่ดับบุ้นไขมีเนียนีดอยมวยกร้มกู้จิตขมิตุ่มเนื้อมอกปีบซากันดาลนังมวยกร้มตีสกู้จิตขมิตุ่มเนื้อได้ด่าชมุกลุนไอแท้หมอนตักปรมิ้นในการบำร้องเถื่อสกรรมเพียบกับจากเนื้อเราเวียนขมิตุ่มเนื้อแต่ปีกร้มนี้ត្រូវបានសមត្ថកិច្ចកណ្ដាប់ជាប់និងបានដាក់កម្លាំងពង្រាយដើម្បីធ្វើកិច្ចការរៀបរៀងជាក់ស្ដែងអញ្ចឹងពីជំនឿសាកដានេះគឺគាត់ធ្វើសកម្មភាពជាក់ស្ដែងដែលយើងបានបង្ការទប់ស្កាត់ទុកជាមុនគាត់ធ្វើដំណើរចេញពីសាកដាលបំរុងទៅកັບគ្នាណាត់គ្នាជាមួយមួយក្រុមទៀតដែលមានឈ្មោះក្រុមមន់ទឹក MT នៅចំណុចផ្លូវ60ម៉ែត្រអញ្ចឹងអ្វីដែលពួកគាត់បំរុងទៅធ្វើសកម្មភាពណាត់បង្កហឹងសាមានតាំងពីកបិតមានតាំងពីដាវមានតាំងពីខ្សែក្រវ៉ាត់គឺយើងបានទប់ស្កាត់នៅចំណុចរង្វង់មូលវិមានឯករាជ្យតាន់ពេលវេលាអញ្ចឹងពេលដែលយើងឃើញសកម្មភាពពួកគាត់កំពុងធ្វើដំណើរមានភាពឈូឆរយើងក៏បានហៅគាត់កាក់ទុកដើម្បីសួរនាំគាត់ប៉ុន្តែក្រុមទាំងនេះគឺគាត់បើកកិច្ចពីសមត្ថកិច្ចហើយមានមក2នាក់ដែលធ្វើសកម្មភាពជិះម៉ូតូសំដៅបុកសមត្ថកិច្ចបណ្ដាលឲ្យសមត្ថកិច្ចរងរបួសធ្ងន់ម្នាក់ឥឡូវកំពុងតែសម្រាប់ព្យាបាលនៅមន្ទីរពេទ្យគឺពីរនាក់នេះដែលគាត់ធ្វើសកម្មភាពបុកទៅលើសមត្ថកិច្ចដែលសមត្ថកិច្ចហៅកាក់សួរនាំមិនឈប់ហើយពីរនាក់នេះគឺសមត្ថកិច្ចហៅគាត់ដេញគាត់ទៅដល់ខណ្ឌកម្ពូលជាប់ព្រំប្រទល់ខេត្តកដាលគាត់បំរុងយកខ្សែក្រវ៉ាត់គាត់មកវាយសមត្ថកិច្ចទៀតអញ្ចឹងសកម្មភាពដែលគ្មានទំនើងផ្សារកដាលនេះដែលគាត់ធ្វើសកម្មភាពហៅថាមានភាពហាក់បីដូចជាកាច់សាហាវយើងនឹងអនុវត្តតាមវិធានការច្បាប់ដោយមិនលើកលែងទេកិច្ចការងារនេះគឺយើងបានធ្វើជាប្រចាំដើម្បីទប់ស្កាត់ហើយយើងឃើញថានៅក្នុងបណ្ដាញសង្គមរយៈពេលថ្មីថ្មីនេះបានឃើញបងប្អូនយើងមានការផ្សព្វផ្សាយពាក់ព័ន្ធនឹងគ្មានទំនើងបើកឈូឆហាក់បីដូចជាធ្វើឲ្យបញ្ហាសន្តិភាពជាពិសេសបញ្ហាគ្មានទំនើងនេះហាក់បីដូចជាមានការកម្រើកអញ្ចឹងបញ្ហានេះគឺឯកឧត្តមសេនីយ៍ឯកជុននរិនអគ្គស្នងការរងនឹងជាស្នងការនគរបាលរាជភំពេញលោកបានចាត់វិធានការនេះដោះស្រាយជាបន្ទាន់ហើយនៅយប់នោះគឺយើងបានដាក់កម្លាំងតាំងពីម៉ោង11យប់យើងឃើញអំពីសកម្មភាពគ្មានទំនើងកើតឡើងមានបញ្ហាជួបជុំគ្នាច្រើនអញ្ចឹងយើងដាក់កម្លាំងទប់ស្កាត់តាំងពីម៉ោង11យប់ហើយដល់វាម៉ោង3ជីបទៀបភ្លឺគឺឃើញក្រុមនេះចេញណាត់កັບបំរងកັບគ្នានៅផ្លូវ60ម៉ែត្រនេះតែម្ដងអញ្ចឹងកិច្ចការងារនេះយើងនឹងអនុវត្តតាមវិធានការច្បាប់ហើយយើងនឹងមានការចាត់បង្ការរហូតទៅដល់3បទល្មើសណា3បទល្មើសគឺប្រឆាំងនឹងរាជការគឺការកាន់កាប់ប្រើប្រាស់អាវុធដោយខុសច្បាប់ហើយនឹងហិង្សាដោយចេតនាណាអញ្ចឹងយើងនឹងមានវិធានការអនុវត្តតាមវិធានការច្បាប់ការបង្ក្រាបគ្មានទំនើងគឺជាចំណុចអតិភិមមួយដែលត្រូវបានដាក់ចេញឲ្យមន្ត្រីនគរបាលក្រមអាវ៉ាតធ្វើការបង្ក្រាបក្នុងការឆ្លើយតបទៅនឹងគោលនយោបាយភូមិឃុំមានសុវត្ថិភាពសេចក្តីរាយការណ៍បានបង្ហាញថាគ្រាដែលកម្លាំងនគរបាលបានប្រឹងប្រែងធ្វើកិច្ចការទាំងនេះទាំងយប់ទាំងថ្ងៃក៏នៅតែមានការផ្សាយតាមបណ្ដាញសង្គមខ្លះបានប្រើប្រាស់ព័ត៌មានមិនពិតដោយយករូបភាពចាស់ចាស់ពាក់ព័ន្ធនឹងគមីទំនើងដែលធ្លាប់បានបង្ក្រាបរួចមកហើយកាលពីមុនយកមកបង្ហោះសារជាថ្មីដែលអំពើនេះត្រូវគេចាត់ទុកថាជាទង្វើខុសពីក្រមសីលធម៌នៃការផ្សព្វផ្សាយព័ត៌មានអ្នកនាំពាក្យស្នងការដ្ឋាននគរបាលរាជធានីបានលើកឡើងនៅទង្វើខុសសីលធម៌នៃការផ្សាយទាំងនេះ
ดังใบจีเวียงแก้พรจะล้อมปีมาเตสาเทระเนะให้ชาวบ้านกระซูมไปเจาะจูนเปียปอนนึงการบ่งห้องบันไดสังคมจีบเซ่คือมาเยอะนี่คือบันไดสังคมบ้านบ่งห้องปีการจุบจุ่มขมิ้นต่ำเนื้อให้บ้านประตูจะตามเพลสาเทระเนะอย่างพอพอจังจะซูมไปเจาะเจ้คือรูปเพียบคล้ายคือจีรูปเพียบจ้าปีชนามปีชนามถ้าเฮ้ยได้ยังบ้านอันวัดวิธีนาคาตามวิธีดูจะหายจังเพชรมวยจำนวนก่อนยกรูปเพียบนึกยังใบบอกฮอตนุ่งเนียมมันนั่งแต่โก้บ่มนองก้อนบ่มโพสังคมหรือโก้บ่มนองก้อนดำใบปลาปลายกเพย์ก้อนดำใบเธออาชีพกรรมไอ้อย่างนั้นยังมันตอนนักปฏิยังบันทึกการสาธิตดำใบมีวิธีนาคาจุ่มพัวอ่ะเขาเฟซบุ๊กหรือเพจนั้นได้บ่มฮอตปอร์มีนั้นได้จะเฮ้ยบ่มฮอตลังทำไมยังกระปุกดำสาธิตดำใบมีวิธีนาคาปันใต้เอาไว้ได้จิตสกรรมเพียบทำไมได้ยังคืนคือยังนึกมีวิธีนาคาดำใบตุบสกัดจังนี้จิตกาผิวนิ้วดอลเนี่ยลีบันไดสังคมส้มเอาเมียนกาพรองประหยัดผู้ไอ้กิจการงี้คลาสมาร์ตเกย์ยึดบ้านอันวัดตามวิธีให้เป็นใต้กอดโยรูปเพียบโยมบอกห้องลังเวงทัวร์อ้อยมหาชนเมียนกาโยจะลำธารในรีบุ้งปิ้งมีตุ่มเนื้อหาใบโดยจีพอพอจานเหมือนเต้นเป็นใต้รูปคลาคือรูปจ่าที่ได้ยังอันวัดตามวิธีรีดอลหายนี่ส้มเบจจูนให้มวยเวทีนุ่งระยะเปลือยใบแข่น้องรีดบุ้มเป็นยังจงเขานี่เดียวเปลี่ยนใบคล้ายคือยืมบานทุกการตุบสกัดหนึ่งบังกราบคือมีตำเนินบานจราบเราโหดตัวดอลยืมบังกราบเราโหดตัวดอลประมุ่ยรอยมุ่ยเนี่ยเราโหดมีนปีรอยมาเพิ่มปีการในใดยืมบานบังกราบตุบสกัดนะครั้งนู้นมีเทียนกาอบรมจำนวนใบรอยแปดสิบประมุ่ยเนี่ยให้ยืมมีเทียนกาจับปีรอยดับพรำเนี่ยจังนี่คือจีเวทเทียนกาได้ยืมจงจะตกดับบ่มพอดจมพูคือมีตำเนินจังเอาไว้ได้ยื่นบันอนุวัตเอาไว้ได้ยื่นมีนวิธีนาการในปีนี้คือมีนการปฏิญญาจิตกับผู้ปีสำนักไอ้ดอมดอมสิเนี่ยไอ้จุนเดินแกะสโนการ้องนึ่งจีสโนการกอบาริมปิงลูกแต่แต่ตามนานเมืองมัดบ่มพอดจนผู้ปัญหาคือมีจำเนินคือมันเลือกเลยเลยให้กับส้มพิวนิวเนี่ยได้เหมือนตอนตรีบานจับคลุ้นรื้อมวยที่มุกสัญญาคือมีจำเนินได้กบพงแต่บังกอเพียบอักษรสกนองสังกุมส้มอ้อยโดคลุ้นทอยจีเหมือนตอนบ้านนึกแต่บรรโตฮะบ้านนึกแต่ทั่วสกามเพียบคือยังนึกแต่อ่านวัดบรรโตบรรโตเตียดโดยจิกรมมอนตักเนี่ยทีเนี่ยได้จิกรมปะปุกควัดได้ควัดชลูกเนี้ยกรมนี่แต่บ้านกรมมอนตักนึงทรวบใบควัดจังควัดจองกลุ่มนุ้งควัดไงนึงควัดหนักเนี้ยดำไปกลับเนี้ยเลยมารองจังบรรใต้สมัติเกยยังบานตุบสกัดตอนเปรี้ยทั่วอ้อยสถานเพียบนึงมีบานทูสบายจังบรรเซนแต่ยังบรรตุบสกัดตอนเปรี้ยสู้แท้ขมิ้นอย่างนี้นึงคลายแต่จิกรองครูอย่างไหมไอ้สลับไอ้หรือบุหรืออย่างไรนะในช่วงนี้กิจวัตรเทียนการมุ่งได้ยึดบ้านอันวัดโดยประสิทธิภาพบ่มพอดไปกาบ่งห้ารูปผิดแจ้ในอำเภอหังแซขนมบ่มน้องอ้อยเกยโยจระล้อมท่าจีเรืองทำไมได้เติมหนึ่งการล้างตราบานกิจจัดโต๊ะกู้จีกาบไซปรมิ่งคล้ายคล้ายแฟกยูขมิ้นตุ่มเนื้อแต่ดับปีเนี้ยได้สมัติเกิดหนึ่งกบาร์ดิทินีบ้านบ่งกราฟกาปีเตี๋ยพลื้อเชียนโจ้ทั้งในดับบนมีเนียตราเกย์บ่งไฮอัตตาสิญานได้รวมมีนอยู่บนจนวัยจุ่มตงอายุปีดับรำด้ามาภัยชนำขนงจำน้องขมิ้นแตงนู้มีนคลาคือเจสซาลหนังคลาตีสคือเชี่ยมนุษย์ได้ขมิ้นหมกระบอฉบาลอได้ปุกเก้ร่วงในขนมคันกับโบลคันฉบาอัมเปิลคันตัวก๊อกคันจโรจังแหวนั่งในขนมสลักอังสโนลแคดกันดาลเนี่ยน้องเปียสนองการท่านกบาริทินีบ้านอังปีวันนี้ดาวมีดาใบดานั่งอนาพิบ้านครูโรงเรียนสมตามดาสกรรมเพียบโกนใจนั่งสังเกตเมื่อเสาร์บักลุนหายประยับเรียกแก้มการสมัติเกิดดามใบกามีนวิธีนาการตุบสกัดนั่งเรียงผู้เก๋มันเอาเทียโจตะขนมเปื้อบายหมกสมเอาน้ำเชียบบ้าโจรุ่มอบรมโกนใจตรุษพเนตรโกนใจตากดโจเตะมองประมาณกดโจเรียนมองประมาณสมมาตามดานช่วยจะมุ่ยในสมาร์ตเกจหรือมุ่ยกับดอกปอร์มีนมองสมาร์ตเกจดำไปยื่นมีนกาอบรมนายนอมกอดเมื่อถ้าโคนกอดไปได้อุ้มบ้านโซมาอิตะโตมองสมาร์ตเกจดำไปสมาร์ตเกจมีนวิทยาการอบรมสมาร์ตเกจจะจัดเชตุการงี้ระบกอดกอดมีนจำนี้ระบกอดจะเถื่อนนะหลังจากโซมาเปลี่ยนนิ้วให้มุ่ยเตี้ยไอ้ดอมสโนกากับบ้านดับบอลเป็นชี้ให้นายนอมแต่อาตการทานคันแตงดอกบุ้นหนึ่งกาลายจำนี้เอาไอ้มีนกาสหกาจมุ่ยหนึ่งในยุสลาตามบรรดาสลาเนี่ยน่าได้ชีมุกสัญญาคิดปีสลาเรียนเนี่ยน่าชีมุกสัญญามันมุกสัญญามันละอ่อนนึกนองสลาเรียนส้มอ้อยเธอบัญชีต้นหนึ่งรีกาหมกสมัติเกิดมูลฐานหรือมวยมอจุ่มนี้ดำใบยื้อกับน็อตมุกสัญญาขมิ้นจุ่มหนึ่งการน่าได้ยื้อกับน็อตบ้านเบอร์เซนเจียนไปหาการแล้วคือยังตุบสกัดหนึ่งมากราบตอนปีเปลี่ยบ่า
ยงตามหลุดสองใบจักรรออธิการท่านกบาขั้นแต่งดับบุญนั่งในต้ปอรัตบาลกบาลในขนมมูลฐานใต้แต่เมียนตุรซับแต่ตองหอดลางหรือแต่ตองหมกเล็กโซนดับปรำปีจัดปรำมุ้ยจัดปรำปีไก่สับดังใบเอาสนองการท่านกบาลอีทีนี้นั่งเมียนวิธีนาการตบสกัดเลิกบอลละเมิดขึ้นไปตุ่มหนึ่ง